国际上要紧来看北非国家摩洛哥初八暗时发生规模6.8大地震，目前死伤的人数已经拢超过2000人。因的王室嘛已经宣布全国要降半旗哀悼3日。咱的外交部嘛宣布要捐50万的美金。国际救援队已经陆续到位，嘛传出好消息，伫历史老城马拉克城附近的船庄，阁救出一人。 救援人员慌慌张张紧急向外口退，因为接近检调所在刚出一个大架。北非国家摩洛哥初八深夜发生规模6.8强烈地震了后，累计死亡甲受伤的人数分别超过2000人。救援人员伫历史老城马拉克什附近的庄仔头莫莱普拉星成功救出一名幸存的人，欢喜南作伙。马拉克什有真侪建筑受到地震破坏，徛过墙壁开漏水，烦恼过一摆发生地震的民众，唔敢当去厝住。暗时只会当摕棉被甲毯仔困伫马路边，也是草包，嘛有人搭布棚过暝，也是起火取暖，用塑胶布包伫毯仔外口保暖。ما يمكنليش نمشي للدار، السلطات تعاوني فهمتي وتصيفط ليها خبره للدار، يعاينوا لي الدار واش ممكن نعاود نرجع للدار ولا لا، كانت كتشكل خطوره ما رجعش للدار。 世卫组织预估，这届地震影响人数恐惊超过30万人。救援队除了进入重灾区城市搜救幸存的人，国外救援队嘛开始组织，准备赶去当地协助救援。Also nachdem wir begonnen haben, das Camp aufzubauen, um zu gucken, wo unsere Base ist, geht das erste Team raus und geht in die Erkundung. Das heißt in die Ortung, das heißt in unserem Fall jetzt auch, dass der Hund als erstes an Trümmerkegeln oder Trümmerstrukturen eingesetzt wird. 摩洛哥过去上严重的地震发生在1960年3月，规模5.8地震，造成死亡甲受伤人数分别有12000人。西部沿海城市阿加迪尔有2分之一的人口罹难，建筑大量倒去。暂时摩洛哥王室已经宣布全国哀悼3天落半旗，而且动员军队协助救援运送物资。到时阵嘛烦恼救援的火库无够，呼吁民众去捐血。公司新闻台是董平友。